มาแล้วพี่น้องเอ้ย ตัวหนึ่งพี่น้อง ถอกเจาะเลย ออกกันบ่ ออกกัน ออกกัน เที่ยวที่สองนี่ก็ 30 โล มื้อนี้สิพาพี่น้องไปปีนเขาเนาะ เลาะป่า มื้อนี้ไปกับทีมงานบ่าวเฮียง บ่าวเฮียงคนหากินเนาะ พร้อมกับน้องหมา อันสามสี่โตเนาะ จุดประสงค์หลักๆ เฮาก็คือการล่าเนื้อเนาะพี่น้อง เอามาหาไล่ ไปหาอยู่หากินแหละ เอ้า สิหมานหรือบ่หมานกะ ถ้าเบิ่งสะสมนำกันเนาะ เฮาไปกับทีมงานบ่าวเฮียงเนาะ นายพรานลอยพี่น้อง นี่พร้อมกับทีมงานนักล่าเฮาสี่โตเนาะ นี่พรานหมอก็ไปด้วย นี่ทีมงานเก่าทีมงานเดิมเนาะ นี่พรานใหม่เนาะพี่น้องเนาะ เออ ฝากติดตามแหน่ โต สั่น สิฮอดจุดหมายแล้วแหละ บ่าวเฮียงยังอยู่หลากหลังหมู่พี่น้อง ล่าหลาย เออ เพิ่นว่าเสียกำลังหลายขึ้นภูเที่ยวก่อนนี่เพิ่นว่า แล่นไล่หมูป่า บ่คือพรานมองเนาะ พรานมองนี่สู้ตลอด พรานมองนี่พี่น้อง ไป ลุย โอ้ย เอาไว้พี่น้อง สั่นอีหลี เอ้า ขึ้นก็ขึ้นตอนเที่ยงเพลเนาะ อากาศร้อนๆ แน่นี่ หอบขึ้นเลย หอบขึ้นเลยพี่น้อง โอ้ย โต สั่นอีหลีพี่น้อง เหงื่อไหลไคลย้อยเลยนี่ปีนเขา มาขึ้นมาขึ้นมา เมื่อย เอ้า สิฮอดจุดหมายแล้วแหละ ชาวบ้านเพิ่นมาแต่หาอยู่หากินพี่น้อง หาเครื่องป่าของดง หรือว่าตักน้ำมันยางขาย เต็มแฮงเลยเนาะ ไปกับไผล่ะ ปลากระชูน จักโลละกาว่านี่ เออ เต้ไรเบิร์นน่ะก็สิ คนลิตร ไปไป บ่โชคบ่หมานยังบ่ได้แต่น้ำมันยางนี่บ่ เออ ก็เบิดเท่านี้แล้ว เออ นี่คือพี่น้องเพิ่นไปหาอยู่หากินตามธรรมชาติเนาะ หาเครื่องป่าของดงไปขาย เฮ้ย หลายคนเด้อพี่น้องเอ้ย โอ้ คือสิเย็นเนาะ บ่อนเจ้าอยู่นี่เนาะ โอ้ย เย็นนะ ขึ้นเทิงบ่ได้เลยบางเช้านี่บ่ โอ้ เมื่อยหอบพี่น้อง ขึ้นภูตอนเที่ยงๆ คือตอนแลง โอ้ มันบ่มีเวลานี่แหละ อ้าว พาสินั่งพักผ่อนแป๊บหนึ่งพี่น้อง เซาเมื่อย นั่งให้ลมพัดเย็นๆ จักหน่อยเฮาจั่งไปเนาะ โอ้ นาคักขนาดเนาะ พอดีแล้วเต็มครับ อ่ะ หลังจากเฮาพักผ่อนเอาแฮงแล้ว เฮาก็สิได้ลุยต่อพี่น้อง ไป งานนักล่าเฮา ลุย อ่ะ ตอนนี้เฮาก็เข้ามาฮอดป่าแล้วพี่น้อง เข้ามาฮอดดงแล้วเนาะ เฮาก็สิได้พาหมาเฮานี่ไล่ต้อนไปเลยพี่น้อง หาซอกหาตามป่าเลิกๆ พู้นแหละ เพื่อเฮาสิลัดไปบ่อนพักเฮาพู้น จุดประสงค์ก็คืออยากให้มันฮอดห้วยละหางพี่น้อง ไป หมาเฮา เอ้ย บาดนี้ ยังสามโต บาดนี้หมาเฮา เอา เฮ็ดให้ได้สู จัดไปทีมงานนักล่าเฮา ลุย เฮ็ดให้พ่อได้ลูก ลัดพี่น้องเอ้ย ลัดเข้าพี่เนาะ กวบไปเลย พุ้นแหละ ไปสอดพุ้น สอดหินต้นหนาพุ้นแหละ หินบ่อนพวกน่ะ หางัวข้ามน้ำบ่ได้ โอ้ย พี่น้องเอ้ย หมาเฮามันไล่หมูพี่น้อง พลาดท่าเลยพี่น้องเอ้ย ตาย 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 บาดเจ็บเลยพี่น้องเอ้ย เลือดสาดทีบเลยนี่ ถืกหมูถอกเฮ็ดแล้วพี่น้องเอ้ย ทีมงานนักล่าเฮา มานี่ ต้องเรื่องนะ โถ นี่ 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 ถืกแข้วหมูเลยพี่น้องเอ้ย เข้าโตนี่ คุมตาพี่ ผู้ เลือดออก ผู้ ถืกหมูเฮ็ดแหละพี่น้อง นักล่าเฮา เอามันบ่ไหว เพราะว่าหมูถอกตัวนี้โตใหญ่อีหลีพี่น้อง หมาเฮาปั๊มบ่ไหวเลย บาดเจ็บ เบิ่ง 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 นี่จักแผล หมาเฮาสามโตเอาบ่อยู่เลยพี่น้อง โอ้ อันตรายหลายพี่น้อง โอ้ เอา ไป ฮอดที่ฮอดบ่อนพุ้นแหละ สิทำแผลให้เว้ย เอามันบ่ลงพี่น้อง มันโตใหญ่หลายหมูถอก โตใหญ่เบิดเท่านั้นพี่น้อง มีอยู่ระดับ 100 ปลายโลพี่น้อง ตอนนี้เฮาสิหาใบไม้ใส่บาดหมาก่อนพี่น้อง โอ้ เบิ่งที่เลือดออก โอ้ โอ้ เลิกบ่ เลิกเติบแล้วในตานี่ มันตัดกำลังทีมงานนักล่าเฮาไปแล้วหนึ่งนะ ตอนนี้เฮาสิไปหาสมุนไพรมาใส่ทาบาดแผลหมาก่อนนะ นี่ มันสิคุมตานี่ ใส่ซึ่งๆ หน้าเลย ถืกใช้ไงนี่ ถืกตา ถืกขาโซ่ โอ้ย เบิ่งลูก อีต้นสาด อันนี้ถืกขาแน่ ถืกแถวบริเวณใบหูแน่ อันนั้นบาดแผลเก่ามันนี่ยังบ่ทันหายเลยได้ทุกคน นี่ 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 อันนั้นส่วน ตัวนี้ตั้งแต่หลายปีก่อนนะนี่ นี่ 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 ตัวนี้ยังแต่ในเช้าเลยตัวนี้ หลายปีก่อนแล้วนี่ จนปอดออกเลยตัวนี้ ยัดปอด ปอดเขายังขึ้น พ่นเห็ดโพโวยังบ่ทันห่มเลยนะ นี่ มาอันนั้น ประวัติศาสตร์ซ้ำรอย นี่พี่ ขาหน้านี่ ขาหน้าก็ถืกบ่นะ นี่ เอาเลยบาดนี่ ที่มันสั่นหยอกๆ อ่ะ นักรบย่อมมีบาดแผลเนาะ เอ้า ตัดกำลังไปละหนึ่งพี่น้อง สำหรับทีมงานนักล่าเฮา ตอนนี้นายพรานเพิ่นก็สิได้หาหากยมหากหญ้าเนาะ หรือว่าใบไม้ ใส่บาดหมา ที่มันบาดเจ็บหั่นแหละ ใบอีหยังนะนายพราน ผักสมิกดาน หรือว่าต้นสมิกดาน นี่ มีสรรพคุณห้ามเลือดเนาะ ดีได้ ใส่ห้ามเลือด หรือว่าปัวบาดแผล แม่น ทุกๆ การมาป่า หรือว่าการเดินทางแต่ละเทื่อนี่ สิ่งที่หลีกเลี่ยงบ่ได้ที่สุดก็คือ การเจ็บเป็น หรือว่าการเจ็บปวด มีบาดแผลหยังต่างๆ บ่ว่าคนและสัตว์ทุกคน นี่เฮาสามารถใช้ยาสมุนไพรตัวนี้ได้เลย นี่ นี่ นี่แหละ เฮาสิเอาไปใส่น้องหมาเฮาตัวที่มันบาดเจ็บนะ ใส่บ่หลายก็ได้ทุกคน นี่ ใส่สามใบสี่ใบก็ได้ หรือว่าอันนั้น ตามจำนวนบาดแผลที่หมามันเจ็บนะ บ่ว่าคนว่าสัตว์เนาะ แม่น ใส่ได้เบิดเนาะ ใส่ได้เบิด สามารถหายได้นะ หายได้ไวผิดปกติเลยนะ หย่ำใส่หรือว่าบดใส่ หมาเฮาบ่มาพี่น้อง ยังสองโตบ่เห็นเดี๋ยวนี้ เฮาสิได้ไปนำหมาก่อน ครบแล้วพี่น้อง สามโตเนาะ หลบเมือโตหนึ่ง ตัวสีเขียวนี่ เออ นี่ดีเพิ่งมาฮอดนี่หมาตัวนี้ สงสัยไล่ไปลำไปเลยพี่น้อง มันบ่ทันมัน เอาบ่แพ้นี่ มาฮอดแล้ว ตอนนี้เฮากำลังเดินทางสิกลับทับพี่น้อง เพราะว่าหมาเฮาบาดเจ็บพี่น้อง เฮาสิกลับทับก่อน เพราะว่าเมือนั้นล้างบาดล้างใส่ยาให้หมา มาฮอดบ่อนพักบ่อนเซาแล้วพี่น้อง เฮาสิพักอยู่นี่แหละพี่น้อง มื้อแลง เฮาสินอนอยู่นี่เนาะ เป็นห้วยเนาะ ห้วยละหางพี่น้อง โธ่ ถือว่าทีมงานเขามาหากินคือกันได้นี่ นี่ สงสัยหมานอีหยังเด้นี่ เห็นแต่เลือดในเคียงนี่ เขาหมานแล้วพี่น้องเอ้ย มีแนวเขาหมานแล้วนี่ ผู้ เลือดในเคียง มันบักเวอบ่จัก เฮาสิกินลาบกระฮอกมื้อนี้ กินลาบกระฮอกแล้วก็สิไปหาพุ้นแหละ เข้าป่าเข้าดงพุ้นแหละ พาน้องหมาไปเลาะ ไล่ล่า เหล็กอันนั้นนะ แต่มันจะมีเหล็กแหลมเด้ เหล็กแหลม มันเป็นตะไบ แต่ว่าช่วงปลายที่มันเสียบกับไม้ที่ตะไบ เพราะฉะนั้นเราเสียบกับอันนั้นนะ รูมันจะมีเหล็กแหลมๆ หม่องแหลมๆ ที่เขาจะ ใส่ของ เฮ็ดปลากิน ไม่มีเลย นี่น้ำปลาน้ำหนึ่ง ปลาแดกนี่กระปุกนะ กระปุก เอาในผ่านหัวมันนี่ จี้ โอ้ บรรยากาศ พริกป่นเฮาเด้อ พริกเขียว พริก สิเผ็ดนี่เนาะ ใส่แต่หัวหอมล้างมาเบิ่งในผ่าน กำลังซอย กำลังซอย เฮ้ย ใส่หลายเสียบหลาย ใส่น้อยเสียบน้อย มาเป็นช็อต เป็นช็อต ไม่ใช่น้ำปลา เอาตัวนี้เป็นไดในความเนาะ มันคนบ่เขา โอ้ย นี่ก็เปิ้นเอา เออ นี่ก้อยกระฮอกพี่น้อง กินขมๆ เบิ่งจักบาด เบิ่ง เป็นจังไง นัวแก อันนั้น คักอยู่ดอก ลาบกระฮอก ไหน ในเรื่องเนาะ โอ้ คักๆๆ เอา ใส่หลายแซ่บหลาย เอา ค่อยเอาใส่ ใส่แล้วบ่ข้าวคั่ว ใส่แล้ว เขาว่าแล้ว เขาว่าแล้ว บ่ได้เขาเฮ็ด เอาน้ำต้มใส่อีก เอาน้ำต้มใส่อีก ใส่น้ำท่วมๆ จังหน่อย เด็ก เอานี่ เอากะ อ่ะ โอเค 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 พอแล้ว พอแล้ว กินยัง หิวข้าวแฮงแล้วนี่ มา มา กินข้าวแล้วบัดนี้ ฮักโพดด้วย ข้าวสิไป มา ทุกคน มากินข้าวนำกัน ลาบกระฮอก มา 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 พี่น้อง กินลาบกระฮอกนำกันมา เครื่องพันหม้อนี่ก็พวมลงสองมือสองตีนนี่ เช้าใส่เป็นไหวไหว ตาตีน จะได้มีดอยู่บ่เขานี่ หมู่คือว่ายังเป็นมีดอยู่ มื้อเช้านี่ มันแห้งครับ พักหนึ่ง เดี๋ยวพี่นัวๆ แก่อีหลีเนาะ หรือว่าใส่อันนั้นได้ด้วย ใส่น้ำลงไป ข้านใหญ่เขาเห็นกิน ฮะ สองคนแค่นี้ มันยังบ่เซานัวแก่นี่ก็เอาลงน้ำ อันหัวละหางนี่ไปได้เหรอ กินข้างน้ำเลย ให้มองๆ รอดงับ งับ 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 คือปลา หน่อไม้ฝรั่งก็มีเด้อพี่น้อง มันธรรมดาเลย อยู่ป่าอยู่ดงก็ได้ มีหน่อไม้ฝรั่ง ลูกชายอยู่บ่วะเขาคือเหนียวแท้ หลาย ใช่ ข้าหันนะ เขาห้องเขานั่งง่วนครับอ่อนสิ พายกินเบิดขนาดนี้เลย อันนี้ครับ หมดเบิดกระคักกระพอ โอ้ ลาบกระฮอกตัวเดียวก็สิบ่เบิด มันตัวใหญ่ จังสิเบิด ทานใหญ่ครับว่าใหญ่กินบ่เบิด กระฮอกตัวเดียว คนตั้งสี่คนพุ้น ไปนั่งบ่อนใหม่ที่มา แท้ก็ได้ เอาคอย แต่คือสิไข่แน่อยู่ดอก เลือดไปโน่น เอาหม้อนี่ เอา กิน กินแล้วทำงานได้เฮ้ย เอาหม้อนี่ ป้องไว้นี่ มันเปื้อน เอา เอาแถม หม้อนี่บาดเจ็บ สิแล่นบ่ไหวในหมู่ น้ำหมู่ แห้งแล้วเด้บาด ซ่ำนี่บ่เป็นอุปสรรค โอ้ พวกนี่ฉีดทรายเขาเอาไว้บ่ดีๆ ก็บ่นะ นี่บ่ว่าหมู่ อ่ะ หลังจากที่เฮากินข้าวกินน้ำแล้ว เฮาก็สิได้เดินทางหาเลาะครัวต่อพี่น้อง ไป สิโชคสิหมานก็รอลุ้นนำกันเนาะ พุ้นแหละ เฮาสิเข้าดงใหญ่พุ้น พามาเลาะครัวพุ้นแหละ ไปตามลำละหาง สิโชคสิหมานก็ไปลุ้นนำกันเนาะพี่น้องเนาะ ไป นี่เขานี่เนาะ จะได้พันหม้องร้อยอยู่บ่มื้อนี้ ร้อย ร้อยเนาะ ไป อาวุธคู่กายให้พ่อ เออ เฮ็ดให้พ่องานนี่ต้องมีแตก หัวโปรตีนบ่ โอ้ ทับแล้วทุกคนเอ้ย พรานบุญเฮียงทับแล้ว หมานแล้วบาดนี้ พรานใหญ่ก็ทับคือกัน บ่ถืกพี่น้องเอ้ย หันเฮาสิไปนำเบิ่ง ยังบ่เห็นเลือดอยู่เยี่ยนี่ฮะ จักถืก เดี๋ยวพรานบุญเฮียง อัน หามเอาโตที่พรานบุญเฮียงทับแล้ว แล้วก็สิมาสำรวจเบิ่งใหม่ ว่ามันถืกหรือบ่ถืก หมาก็ไล่ลงลุ่มเลยพี่น้อง เอา รอเบิ่งนำกัน ว่าสิถืกหรือบ่ถืก เอา เดี๋ยวนี้ก็กำลังถ่าพรานบุญเฮียงหามโตที่พรานบุญเฮียงทับวางยานี้เนาะ ตอนนี้ล้มเป็นที่เรียบร้อยแล้วพี่น้อง ตอนนี้ว่าหมานแล้วพี่น้องเอ้ย ตัวหนึ่งพี่น้อง อ่ะ โอ้ แจ๋ว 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 มันจังซี่แหม อย่าเฮ็ดคือเฮาหลาย ถ้าว่าพรานเฮียงกับพรานมองฮ่วมทีมกันแหละ ถือว่าเดือดนะ ห่วย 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 เออ ได้เรื่อง ได้เรื่อง พรานลอยอีหลีเนาะ คิดว่าสิบ่ได้กิน คิดว่าสิได้กินแต่ออปลากังเว้ย ใช่ เอา โธ่ ถอกจอดเลย มาแล้ว เข้าใส่แล้วนี่ แต่หู โอ้ เอ้ย จ้ำใส่บ่เว้ย ก็บ่จ้ำแหละ ใกล้เติบประมาณ 7 เมตร ประมาณนั้นแหละ นี่เบิ่งชมหน้านายพรานเพิ่นพี่น้อง เออ แจ๋ว แจ๋ว เอ้า ป่านนี้จังสิทันมันพี่น้องเอ้ย โอ้ ทันก็ทันโตบ่ใหญ่ปานใดเนาะ หักแล้ว เอ้า พอแหละแก้ไขงอเข่ากันไป แล่น เบิ่ง ได้ยินแต่เสียงหมอนี่แล่น ได้ยินแต่เสียงหมอนี่แล่น ไม้ตัวนี้มันสั่นบ่ มันดอก เท่เบิ่ง แน่ อีแผดเฮาก็ได้ออกงานแล้วเด้เนาะ อีแผดเฮายิงลำเดียวบ่ สอง แตกแต่ลำเดียว เอาอีกแล้ว คัน ยังอยู่มันถือ เป็นได้เว้ย ตัวนี้บ่เห็นเลือดบ่ ตัวนี้บ่เห็น ตัวนี้ บ่ถืกเนาะ สงสัยสิบ่ถืกอะ เห็นแต่คองมันไปนี่ เห็นแต่คองมันไปนี่ อ่ะ ไป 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 น่าสิได้เฮ้ย มันสิค่ำ ไป ไปเฮ็ดตัวเฮาหมานก่อน นั่นแหละ ไป ลอย งานลอย งานลอย โอ้ หมานเนาะ เอ้า ฮอดหม่องเป็นที่เรียบร้อยแล้วพี่น้อง เฮาสิเฮ็ดสิคั่วอยู่นี่แหละ สิกินหนังกรอบอยู่นี่แหละพี่น้องเอ้ย นี่ ตอนนี้กำลัง พรานมองเพิ่นกำลังดังไฟ สิเผาเนาะ กินหนังกรอบมัน มาเด้อพี่น้อง กินหนังกรอบนำกันเด้อ คิดว่าสิบ่หมานแหละมื้อนี้เนาะ เลยตำแต่แจ่ว โอ้ย จี่ข้าวจี่บางเช้านี่ก็ได้ เอาน้ำใส่ด้วย เอ้า กินหนังกรอบนำกัน เอาไหม พุ้นเด้อ จุ่มน้ำหนองใหญ่พุ้นเด้อ เอาจุ่มลง จุ่มลงให้มันเปียกเบิด เพื่อสิได้ขูดหนังง่าย เดี๋ยวเราไป แก้วเก่านี่ ได้ ออกกันบ่ ออกก่อน ออกก่อน นี่กระถางมันสิเอาน้ำพระ พรานใหม่ย่านบ่ได้เนื้อนะพวกเฮาอะ ถ้าว่ายิงลมก็ อู้ โอ้ เสืองามเว้ย โอ้ย โอ้ย เบิ่ง ของขวดเข้าไป โอ้ สีสมมันเฮ้ย เนี่ยเราบ่แจ่วฮะ ตอนนี้ทีมงานเฮากำลังลอกหนังกรอบเนาะ นายพรานใหญ่เพิ่นจัดการ เอาลอกเฮ้ย เอาลอก เอาลอก เอ้า มาสองเที่ยวเรียนติด ทุกคน กันมา เบิ่ง เบิดสองเลย เที่ยวที่แรกก็ หนังกรอบ เนาะ บักทอก 100 ปลายโล เที่ยวที่สองนี่ก็ 30 โล มาพี่น้อง กินหนังกรอบนำกัน ซอยจุนี่ หนังกรอบทีมงานบ่าวเฮียง ตัวคักเอ้ย เฮ้ย หม้อนี่ก้อยแจ่วเว้ย เอาคำใหญ่ๆ เบิ่งนายพราน มาเด้อ มาเด้อ ตับหวานพี่น้อง ห่อหนังกรอบ โต เสียดายบ่มีข้าวเนาะ เบิ่งลองจักบาดก่อนนะ หวานมันเว้ย ทางไทยนี่เจอมาหลายเด้ พยาธิไข้หูดับ นายพรานเลยบ่ย่านบ่ พยาธิไข้หูดับ ย่านแต่มันบ่ดับ ตอนนี้นายพรานเพิ่นกำลังสิแยกชิ้นส่วน เพื่อเฮาสิเอากลับบ้านพี่น้อง ทำไว้ดีๆ นะ ถ้าอยากแชทไม่ต้องล้าง เอาภาพนิ่งก่อน มันไม่แชท โอ้ โอ้โห เป็นไร แยกชิ้นส่วนเนาะ วอหนึ่งเรียกวอสอง ยัง เมือเบิดแผ่นหรือบ่นายพราน เมือเบิดแผ่นเลย บ่ไป สิได้เอากลับมาบ้านพุ้นแหละ แบ่งกันอยู่เฮือนพุ้นแหละ โอเคเด้อ โอเคเด้อ เดี๋ยวเราบ่ผ่าน เดี๋ยวใจเย็น หลังจากที่เฮาชำแหละเรียบร้อยแล้ว เฮาสิหามเมือทับเฮาพุ้นแหละ ฮอดทับแล้วก็สิเอาเมือบ้านเลยพี่น้อง เดี๋ยวจักหน่อยเปลี่ยนกัน โอ้ นายพรานใหม่เฮานี่ก็บ่ปากเลยเนาะ เปลี่ยนเซาเมื่อยพี่น้อง เอาเด้อ เอาเด้อ บัดนี้เด้อ ปาด จนดมนะดมเนาะ พรานใหม่เฮา เอา พักผ่อนเอาแฮง เอา จักหน่อยลุยต่อ เดินต่อ จากพักผ่อนแล้วกัน ย่างแล้วเฮา มันสิเดิกสิดื่นนะมื้อนี้ ตอนนี้เฮาก็มาฮอดทับเรียบร้อยแล้วเนาะ มันก็เดิกแล้วมื้อนี้ คิดว่าสิบ่เมือแล้ว พรานเพิ่นว่าสิบ่ได้เมือแล้วมื้อนี้ฮะ สินึ่งข้าวแล้วก็สิกินข้าวแล้วก็สิพักผ่อนก่อนพี่น้อง เพราะว่ามันเดิกแหละ เมือก็ย่านเฮาบ่ได้พักผ่อน มื้อเช้าพุ้นแหละจั่งสิได้เมือ จักหน่อยกินข้าวกินน้ำนำกันพี่น้อง หลังจากนายพรานเพิ่นแต่งอยู่แต่งกินแล้ว เฮาก็สิได้กินข้าวกินน้ำพี่น้อง มาเด้อ มาย้อมเล็บนำกันพี่น้อง นี่แดงจะเคิ่งอยู่ นี่ นี่ แซ่บคือเก่าพี่น้อง มาพริกดิบเบิ่งเหรอ สิ สิ โอ้ย หมอล้างมือก็สิมาหมอเจาะเฮ็ดดี ใช่แล้วกะปิ เออ ตรงนั้นแหละ เอา หลังจากที่เฮากินข้าวกินน้ำแล้วก็สิขอตัวพักผ่อนพี่น้อง เพราะว่ามื้ออื่นเช้านี่เฮาสิเมือแต่เดิกๆ พี่น้อง ขอตัวพักผ่อนเอาแฮงก่อนพี่น้อง